హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు ఈ క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ప్రభు స్క్రీన్ కనిపిస్తుంది కదా? ఓకే, కనిపిస్తుంది. హరే కృష్ణ. సో ఈరోజు శ్రీరామ నవమి. ఇస్కాన్ మంగళూరు శ్రీ రాధా గోవింద ఆలయం తరపున సాయంత్రం మనకి అనేక ఉన్నటువంటిది. సో ఆ సందర్భంగా ఈరోజు శ్రీరామ నవమి సందర్భంగా ఆల్రెడీ గత క్లాసులో కొంచెం శ్రీరామచంద్రుడి యొక్క దివ్య చరిత్ర పరిచయము, తదుపరి నిన్న రామాయణంలో బాలకాండ గురించి చూస్తాము. అయితే ఈరోజు శ్రీరామ నవమి సందర్భంగా ఆ సీతారాముల కళ్యాణము మనము ఆ సందర్భంగా నిన్న చూసినటువంటిదే బాలకాండలో ఉన్నటువంటి అంశమే, కాకపోతే కొంచెం డీటెయిల్డ్గా ఈరోజు శ్రీరామనవమి సందర్భంగా చూద్దాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 హరే కృష్ణ. సో ఈరోజు శ్రీరామ నవమి. శ్రీరామచంద్రుడు ఇంతకుముందు చెప్పుకున్నట్లుగా ఆయన సాక్షాత్తు ఆ దేవదేవుడి యొక్క అవతారము. మరి అటువంటి శ్రీరామచంద్రుడు అవతరించినటువంటి పవిత్ర దినం ఈరోజు. సో ఇది మన సాంప్రదాయంలో, ముఖ్యంగా భారతదేశంలో చాలా అత్యంత పవిత్రమైనటువంటి పండుగలలో ఒకటిగా ఉండేటువంటిది. సో ఇక్కడ ఈరోజు యొక్క ప్రత్యేకత మనం చూసినట్లయితే, ఇది చైత్రమాసం శుక్లపక్షము నవమి తిథి రోజు శ్రీరామ నవమిని మనము జరుపుకునేటువంటిది. మరి శ్రీరామచంద్రుడు ఈ వసంత ఋతువులో చైత్రశుద్ధం నవమి నాడు ఆ పునర్వాసు నక్షత్రంకు కర్కాటక లగ్నంలో సరిగ్గా అభిజిత్ ముహూర్తంలో, అంటే మధ్యాహ్నము 12 గంటల వేళ త్రేతాయుగంలో ఆయన అవతరించినటువంటిది. సో మరి అటువంటి ఆ మహనీయుడు, పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుడు ఆవిర్భవించినటువంటి ఈ రోజును మనము శ్రీరామ నవమిగా జరుపుకుంటాము. సో మరి ఇది ఎంతో ముఖ్యంగా మన హిందువుల్లో అనొచ్చు, ఈ జరుపుకునేట్టు సాధారణంగా సర్వమానవాళికి జరుపుకోవాల్సింది. ఎందుకంటే ఆదర్శనీయమైనటువంటి పురుషుడిగా, మానవుడిగా ఎలా ఉండాలో నేర్పినటువంటి. సో కనుక ఇవి ఇతర మతాల వాళ్ళు కూడా కొంత జరుపుకునేటువంటి సంఘటనలు మనం కొన్ని చోట్ల చూస్తూ ఉంటాం, శ్రీరామనవమిని. మరి అటువంటి ఈ రామనవమి రోజు మనము, అంటే సాధారణంగా మనం ఈ పండుగలు ఇవి జరుపుకునేటువంటి సందర్భాల్లో మరి ఆ సంఘటనకు సంబంధించినటువంటివి పారాయణం చేయడము. అంటే ఈరోజు సాధారణంగా రామాయణం పఠనం చేస్తూ ఉంటాము, అలాగే పారాయణం చేస్తూ భక్తులు ఉపవాసం ఉండడము, ఆలయాల్లో ప్రత్యేకమైనటువంటి పూజలు నిర్వహిస్తూ ఉండడము. అందులో ముఖ్యంగా
మనకు ఈరోజు సీతారాముల దివ్య కళ్యాణం జరుపుతూ ఉంటుంటారు ఆలయాల్లో. ముఖ్యంగా మనకు తెలుగు రాష్ట్రాల్లో మనకి ఇక్కడ ఆ, భద్రాచలంలో అత్యంత వైభవంగా ఆ సీతారాముల యొక్క దివ్య కళ్యాణం జరుగుతూ ఉంటుంది. మరి ఏంటి ప్రత్యేకత? ప్రతి సంవత్సరం కళ్యాణం జరపడం కదా. మరి ఏంటి అంటే ఇక్కడ ఇది కేవలం ఒక పురాణ సంఘటన కాదు. ఈ కళ్యాణము అనేటువంటిది ఆధ్యాత్మిక తత్వానికి ప్రతీకగా చెప్తూ ఉంటుంటారు. సో అటువంటి సీతారాముల కళ్యాణాన్ని గురించి నిన్న ఏదైతే మనం బాలకాండలో, వాల్మీకి రామాయణంలో బాలకాండలో ఆ ఉంటున్నటువంటి అంశమే మనకి అది. సో కాకపోతే కొంచెం కళ్యాణ సంఘటన వరకు ఈరోజు క్లాస్లో మనము చూద్దాము. సో ముందుగా ఆ సీతారాములకు వందనాలు సమర్పించి వారి యొక్క చరిత్రను మనం చర్చించుకున్నటువంటి దానికి మరి సీతారాములు అంటే భక్తి మరియు భగవంతుని యొక్క నిత్య కలయికగా చెప్తారు. సీత సాక్షాత్తు భగవంతుని యొక్క ఆహ్లాదిని శక్తి, రాధామాత. మరి రాముడు భగవంతుడు కదా, శక్తిమాన్. సో ఆ ఇద్దరి నిత్య కలయికే మరి మన హృదయాలలో ఈ కలయిక అంటే ఆ భక్తి తత్వము జనించాలి అని సంకల్పించుకొని ఈరోజు మరి ఆ భగవంతుని యొక్క ఆశీస్సుల ద్వారా మనము ఆ శ్రీరామ చంద్రుడు సీతారాముల యొక్క కళ్యాణం గురించినటువంటి ఆ సంఘటనను మనకి వాల్మీకి రామాయణంలో వివరించినటువంటి అంశాల ద్వారా దాన్ని చూద్దాము. హరే కృష్ణ. సో మరి ఆ శ్రీరామచంద్రుడు ఆవిర్భవించడానికి గల కారణాలను మనం చూసాము నిన్నటి బాలకాండలో. అలాగే విశ్వామిత్రుడు ఆ అయోధ్యకు రావడము, వారిని తీసుకువెళ్ళడము, అక్కడ ఆయనకు అంటే ఆయన చేస్తూ ఉన్నటువంటి యజ్ఞానికి రక్షణగా వాళ్ళు ఉండడము, ఆ సందర్భంలో వారిని అంటే ఆయనకు ఆటంకం కలిగిస్తూ ఉన్నటువంటి రాక్షసులను రామలక్ష్మణులు సంహరించడము. తదుపరి ఇక వారు అలా ప్రయాణిస్తూ ఉన్నటువంటి సంఘటనలోనే వారు అక్కడికి ఆ గౌతముని ఆశ్రమంలోకి వెళ్ళడము, ఆ ఆశ్రమంలోనికి గౌతముని ఆహ్వానిస్తాడు. ఆయన అడుగు పెట్టగానే ఆ ఆశ్రమంలో పాదం మోపగానే అహల్య మరి తపోజనితమైనటువంటి తేజస్సుతో ఉజ్వలగా ప్రదర్శిస్తూ ఆమె తన యొక్క పూర్వ రూపాన్ని, ఎందుకంటే శాపగ్రస్తురాలై ఉన్నటువంటిది, పూర్వ రూపాన్ని పొందుతూ ఉంటుంది. సో ఆ సంఘటనకి మరి స్వర్గంలో దుందుబిలు మోగించడము, దివ్య పుష్పాలు వర్షించడము, తర్వాత రామలక్ష్మణులు గౌరవపూర్వకంగా అహల్య యొక్క అంటే ఆ అహల్యతో అక్కడ ఆమె విశ్వామిత్రుడికి వాళ్ళందరికీ కూడా ఆమె స్వాగతం పలకటం. అదే సమయంలో గౌతమ ఋషి వచ్చి ఆమెను పత్నిగా అంటే తీసుకొని సమేతంగా ఎంతో భక్తి శ్రద్ధలతో శ్రీ రామలక్ష్మణులను పూజించినటువంటి సంఘటన అవుతూ ఉంటుంది. తదుపరి ఇక ఆ విశ్వామిత్రుడు, శ్రీరామచంద్రుడు, లక్ష్మణుడు వీరు అలా యాత్రగా జరుగుతూ ఉన్నటువంటి సంఘటనలో వారు ఆ మిథిలా నగరంలోనికి ప్రవేశించడం జరుగుతుంది. ఇక ఆ మిథిలా నగరంలో జనక మహారాజు యొక్క యజ్ఞ వాటికను వీళ్ళు చేరుతారు అక్కడికి. సో అప్పటికే అక్కడికి ప్రపంచ నలుమూలల నుండి వేలాది మందిగా బ్రాహ్మణులు వచ్చి ఉన్నటువంటిది మరి
ఆ సమావేశమయ్యటాన్ని చూసినటువంటి శ్రీరాముడు ఆనందించడము, అలాగే ఆ విశ్వామిత్రుడు రాకను గమనించినటువంటి జనక మహారాజు హడావిడిగా ఎదురుగా వచ్చేసి, ఎందుకంటే విశ్వామిత్రుడి యొక్క సంఘటనలు కానీ అవన్నీ చూస్తే ఎంతో, అది చాలా ఆయన గురించి అంటే ఎంతో భయపడే ఇట్లన్నటువంటి బ్రహ్మర్షిగా అయ్యేటువంటి విధానము అవన్నీ కూడా వేరే విధంగా ఒకసారి వేరే చర్చించుకోవచ్చు. సో అయితే ఇక్కడ ఎప్పుడైతే ఆ విశ్వామిత్రుడు రామలక్ష్మణ సహితుడిగా అక్కడ ఆ మిథిలా నగరానికి ప్రవేశించాడో, వెంటనే జనక మహారాజు హడావిడిగా ఎదురుగా వచ్చి స్వాగతం పలికి, ఓ ఋషి పుంగవ, ఈ యజ్ఞము సంపూర్తి కావడానికి ఇంకా 12 రోజులు పడుతుంది. అయితే ఇక్కడ ఈ యజ్ఞ హవిర్భాగాలను స్వీకరించడానికి దేవతలందరూ కూడా వచ్చి ఉన్నారు. సో మరి స్వామి, మీ వెంట ఈ ఇద్దరు మహనీయ వ్యక్తుల వలె గోచరిస్తూ ఉన్నారు. వారి గురించి తెలియచేయండి. వీళ్ళు మానవ రూపంలో ఉన్నటువంటి దేవుళ్ళలాగా ఉన్నారు అంటూ ఆయన అనడము. అప్పుడు ఆ ఇద్దరి గురించి విశ్వామిత్రుడు జనక మహారాజుకి పరిచయం చేస్తూ, ఈ ఇద్దరు యువకులు దశరథ మహారాజు యొక్క పుత్రులైనటువంటి రాముడు, లక్ష్మణులు. అయితే వీరు మీరు పూజిస్తూ ఉన్నటువంటి ధనస్సును పరిశీలించడానికి వచ్చారు. నా యజ్ఞానికి అంతరాయం కలిగిస్తూ ఉన్నటువంటి రాక్షసులను సంహరించడానికే నేను వీరిని అయోధ్య నుండి నా ఆశ్రమానికి తీసుకొచ్చాను. వారు రాక్షసి అయినటువంటి తాటకును వధించారు. తర్వాత సిద్ధాశ్రమం వద్ద రాముడు మారీచుణ్ణి 100 యోజనాల దూరంలో సముద్రంలోనికి విసిరేశాడు. సుబాహుణ్ణి సంహరించాడు. మిథులకు వచ్చే ముందు రాముడు అహల్యను ఆమె భర్త యొక్క శాపము నుండి విముక్తి కలిగించి గౌతమ ఋషి యొక్క పూజలు అందుకున్నాడు అని విశ్వామిత్రుడు జరిగిన సంఘటనలన్నీ కూడా చెప్పడం జరుగుతుంది. వారి గురించి పరిచయం చేస్తారు. సో ఇది శ్రీరామచంద్రులు అక్కడికి చేరినటువంటి సంఘటన. ఇక ఈ శివధనుసు, ఆ పరమశివుడి యొక్క ధనుసు యొక్క వృత్తాంతాన్ని ఆయన వర్ణించడం కూడా జరుగుతుంది. ఎందుకంటే అక్కడికి వచ్చిన తర్వాత రోజు ఆ జనక మహారాజు విశ్వామిత్రుణ్ణి, రామలక్ష్మణులను పిలవడము, వారికి సగౌరవంగా స్వాగతం పలికిన మీదట జనకుడు అడుగుతాడు విశ్వామిత్రుడిని, ఏదో గంభీరమైనటువంటి విశేషం లేనిదే ఇలాంటి మహాపురుషులు ఇక్కడికి రారు, కనుక నేను మీకు చేయగలిగినటువంటి సేవ ఏదైనా ఉంటే దయతో తెలియచేయండి అని ఆయన జనక మహారాజు అడుగుతాడు. అప్పుడు విశ్వామిత్రుడు నవ్వుతూ అంటాడట, నీ దగ్గర ఉంచుకొని బహుకాలంగా ఆరాధిస్తున్న అద్భుతమైన ఆ ధనస్సును చూడాలని రామలక్ష్మణులు ఉవ్విళ్ళు ఊరుతున్నాడు అని చెప్తారు. సో అప్పుడు ఇక ఈ ధనస్సు పరమశివుడు పూర్వకాలంలో తన మామయ్య అయినటువంటి దక్షుని యజ్ఞాన్ని ధ్వంసం చేయడానికి వినియోగించాడు. తనకు హవిర్భాగం ఇవ్వనందువలన పరమశివుడు క్రోధంతో ఆ ధనస్సును చేబూని దేవతలను సంహరింపబూనుకున్నాడు. తెలివి తెచ్చుకున్న దేవతలు పరమశివుణ్ణి శాంతింపచేయగా, ఇదంతా కూడా మనకి భాగవతంలో వచ్చేటువంటి సంఘటన కదా. సో శాంతింపజేయగలిగితే శివుడు ఆ ధనస్సును వారికి దేవతలకు ఇచ్చారు. అనంతర కాలంలో దేవతలు నా పూర్వీకులైనటువంటి నిమి మహారాజు యొక్క జ్యేష్ఠ కుమారుడైనటువంటి దేవపుత్రుడికి ఈ ధనస్సు అప్పగించారు అని ఆ ధనస్సు యొక్క చరిత్ర గురించి కూడా చెప్పడం జరిగినటువంటిది చూస్తాం. సో ఎప్పుడైతే ఆ పరమశివుడు యొక్క ధనస్సు ఏదైతే ఉందో ఆ ధనస్సు వృత్తాంతాన్ని వర్ణించిన మీదట జనక మహారాజు ఆ తదుపరి ఇంకొక సంఘటన కూడా చెప్తారట. నేను ఒకసారి బంగారు నాగలితో యజ్ఞశాల క్షేత్రాన్ని చదును చేస్తూ ఉండగా నాగటిచాల్లో ఒక పాప నాకు లభించింది. ఆమెకు సీత అని పేరు పెట్టి నా స్వంత కుమార్తెగా పెంచుతున్నాను. సీత త్వరితంగా పెరిగి పెద్దదైంది.
ఆమె యుక్త వయస్సు రాగానే ఆమెను చేపట్టడానికి ఎందరో యువ రాకుమారులు వచ్చి అడుగుతూ ఉన్నారు. మరి నా కుమార్తె సాధారణమైనటువంటి వ్యక్తి కాదు, ఆమెను చేపట్టేటువంటి వాడు గొప్ప పరాక్రమశాలి అయి ఉండాలి అని నేను రాకుమారులకు వివరించి నేను ఆ పరమశివుడి యొక్క ధనస్సును ముందుకు తెప్పించి దానిని ఎక్కుపెట్టమని వారిని అడిగాను. కానీ ఏ ఒక్కడు కూడా కనీసం దానిని ఎత్తగలిగిన వాడు కూడా లేడు ఆ యువ రాకుమారులలో. మరి ఇక వారు దాన్ని సంధించే దాని గురించి నేను వేరే చెప్పేది ఉంది. కనీసం దాన్ని ఎత్తేటువంటి ఇదిలో కూడా ఒక రాకుమారుడు కూడా లేడు. అలాంటి సందర్భంలో నేను ఆ విధంగా చేయడం వల్ల రాకుమారులు దానిని అవమానంగా భావించి వెళ్ళిపోయారు. తర్వాత వారందరూ కూడా ఒక్కటై మిథులపై దండెత్తారు. 12 నెలలు ఆ యుద్ధం భీకరంగా జరిగింది. నా సేన బలహీనపడుతున్న సందర్భంలో నేను దేవతలను సహాయం అడిగాను. దేవతలు కారుణ్యంతో ఒక సేనను పంపుతూ ఉన్నటువంటి ఆ సేనను చూడగానే నా శత్రువులంతా భయంతో పారిపోయారు అని చెప్తాడు. అది ఆ విధంగా అంటే తన కుమార్తె అయినటువంటి సీత వివాహ సందర్భాన్ని గురించి కూడా ఆయన అక్కడ చెప్పడం జరిగినటువంటిది. సో మరి రాముడు పరమశివుడి యొక్క ధనస్సును చూడాలి అనే కుతూహలంతో ఉన్నాడు గనుక దానిని పరీక్షించడం కోసం అతని ముందుకు తెప్పిస్తాను. ఆ అద్భుత ధనస్సు యొక్క నారిని రాముడు సంధించగలిగితే అప్పుడు నేను సంతోషంగా నా సౌందర్యవతి అయినటువంటి నా కుమార్తెను సీతను ఆయనకు ఇచ్చి వివాహం చేస్తాను అని ఇక్కడ సందర్భంగా జరిగినటువంటిది మనకు రామాయణంలో ఉండేటువంటి సంఘటనంగా జరుగుతూ ఉంటాయి. సో ఆ సందర్భంలో కొద్దిసేపట్లోనే ఒక 500 మంది దృఢకాయులతో దాన్ని తీసుకురావడము. ఆ తర్వాత రాముడు నాజూకుగా తన యొక్క ఎడమ చేతితో ఆ ధనస్సును మధ్య భాగం అంటే ఆ ఎడమ చేతిని ధనస్సు మధ్య భాగంపై ఉంచి ఇక ఆ పైన అక్కడ ఉన్నటువంటి సందోహం అంతా కూడా చూస్తూ ఉండగా ధనస్సును ఆ పేటికలు, ఎందుకంటే ఒక పేటికలో బహుత్తరమైనటువంటి ఒక ధనస్సుని పెద్ద పెట్టెలో నుంచి తీసుకొస్తారు. సో మరి అక్కడ అందరు కూడా ఉన్నారు. ఇప్పుడు ఇక్కడ దేవతలు ఉన్నారు, దానవులు ఉన్నారు, యక్షులు, రాక్షసులు, గంధర్వులు, నాగులు అందరూ కూడా వచ్చినటువంటి అందరూ కూడా విఫలమైనటువంటి పరిస్థితి. కానీ శ్రీరామచంద్రుడు సింపుల్గా నాజుగ్గా తన యొక్క ఎడమ చేతిని ఆ ధనస్సు యొక్క మధ్య భాగంలో ఉంచి వాళ్ళందరూ చూస్తూ ఉండగానే ఆ పేటిక నుంచి అవలీలగా పైకెత్తినటువంటిది. సో ఈ ఒక్క సంఘటన మనకి శ్రీరామచంద్రుడు సాక్షాత్తు దేవదేవుడిని అంటే సంపూర్ణ ఐశ్వర్యాలు కలిగినటువంటి వాడు, దేవాది దేవుడే అనేటువంటి సంఘటన మనకి ఇక్కడ తెలుసుకోవచ్చు. అలాగే ఇక ఆ ధనస్సును ఎత్తి పట్టుకుని రాముడు ఒక్క త్రుటిలో నారిని సంధించి గొప్ప శక్తితో దానిని వంచి సో ఏనుగు గున్న చెరుకు గడను త్రుంచినట్లుగా పెళ్ళుమని మధ్యకు త్రుంచి వేశాడు. అది విరిగినప్పుడు పుట్టిన పిడుగుపాటి వంటి శబ్దము ఒక మహాపర్వతము విస్ఫోటనాన్ని తలపించింది. దాని ఫలితంగా విశ్వామిత్రుడు, జనకుడు, రామలక్ష్మణులు మినహా తక్కిన వారంతా నేల కొరిగిపోయారు అని చెప్తారు. అంతటి అద్భుతమైనటువంటి సంఘటనగా అది జరుగుతూ ఉన్నటువంటిది. సో ఇక్కడ మనకి ఈ ఈ ఘటంలో ఈ శివధనుసు అనేటువంటిది ఏంటంటే అర్హత పరీక్షగా చెప్తూ ఉంటుంటారు. ధనస్సు అనేటువంటిది మాయా, అహంకారము, కర్మబంధనము అని చెప్తారు. మరి దానిని విరిచేయగలిగేటువంటి శక్తి ఎవడికి ఉంటుంది? సాధారణ మానవులు అంతకుముందు ఉన్నటువంటి వాడు ఎవడు ప్రయత్నం చేసినా చేయలేనటువంటిది.
కానీ చేయగలిగినటువంటి వాడు ఎవరు అంటే ఆ భగవంతుడు. అందుకే రామాయణంలో మనకు ఒక శ్లోకము చెప్పబడుతూ ఉంటుంది. సా బభం యదను శ్రీమాన్ దేవదత్తం మహాబల అని చెప్పబడుతుంది. అంటే శ్రీరాముడు శివధనుచును విరిచాడు అని చెప్పబడుతుంది. సో మరి ఆ ధనస్సు అనే మన వైష్ణవ తత్వంలో చెప్పబడింది. ధనస్సు అనేటువంటి మాయా, అహంకారము, కర్మబంధనము, దానిని తొలగించగలిగేటువంటి శక్తి. అందుకే భగవద్గీతలో చెప్తారు, నా దైవీ మాయను దాటడము ఎవరికీ చేత కాదు, కానీ నన్ను ఆశ్రయించిన వాడే దాటగలడు అని చెప్తారు. సో ఇక్కడ శివధనస్సు మనకు అర్హత అని చెప్తూ ఉంటారు. అదేంటంటే భగవంతుని భక్తి. ఆ భగవంతుడు మాత్రమే ఇక్కడ రాముడు, శ్రీరామచంద్రుడు మాత్రమే ఇక్కడ అర్హుడుగా, అంటే భగవంతుడు అర్హుడుగా అయినటువంటిది. సో ఇక్కడ మరి సీతామాత ఆహ్లాదిని శక్తి ఏంటి? భక్తి. అంటే భక్తిని పొందడానికి ఆ భగవంతుణ్ణి ఆశ్రయించడమే, ఆ భగవంతుడికి శరణాగతి కావడమే మార్గంగా మనకి ఈ సంఘటన ద్వారా తెలుస్తూ ఉన్నటువంటిది. సో ఆ విధంగా శివధనుసును, అంటే ఇక్కడ మనం ఈ సంఘటన ద్వారా భగవంతుడు యొక్క కరుణ ద్వారానే మనము భక్తి మార్గాన్ని పొందగలము అనేటువంటిది మనకి ఆచార్యులు, పూర్వ ఆచార్యులు వివరించేటువంటి అంశం, మన ఆచార్యులు చెప్తారు. సో మరి అంటే భక్తిని పొందడానికి భగవంతుడు మాత్రమే మనకి అర్హత ఇచ్చేటువంటి వాడు. కాబట్టి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడము, ఆ భగవంతుని యొక్క భక్తియుత సేవ చేయడము, మన యొక్క స్వధర్మాన్ని తెలుసుకోవడమే ఆ భక్తిని పొందడానికి అర్హత. సో ఇక్కడ మరి ఆ ఎవడు కూడా అర్హుడు కాదు. అక్కడ వచ్చినటువంటి సాధారణ జనులు ఆ ఆహ్లాదిని శక్తి, భక్తి, భగవంతుని యొక్క శక్తి, ఆమెను అంటే పొందాలి అంటే భగవంతుడికి తప్ప మరెవరికి సాధ్యం కానటువంటి సంఘటన. సో ఈ విధంగా జరిగినటువంటి సంఘటనకి ఇక జనక మహారాజు మహానంద భరితుడై సీతారాముల కళ్యాణానికి దశరథ మహారాజుకు ఆహ్వానపరచడం, అయోధ్యకి ఆ దూతలను పంపవలసిందిగా విశ్వామిత్రుడిని అభ్యసిస్తాడు. అంటే ఇక్కడ ఆయన్ని అభ్యర్థించడం జరుగుతూ ఉంటుంది. సో 3 రోజుల పిమ్మట దశరథ మహారాజు ఆస్థానానికి చేరుకున్నటువంటి ఆ దూతలు రాముడు శివధనుస్సును విరవడము, సీతను గెలుచుకోవడము అనేటువంటి అద్భుతమైనటువంటి సంఘటనలు వివరించడము, ఈ విషయాలు వినినటువంటి దశరథ మహారాజు ఎంతో సంతోషించడం, తబ్బిబ్బిపోయాడు అని చెప్తారు. ఆ తర్వాత వశిష్ఠుణ్ణి, వామదేవుణ్ణి సంప్రదించి దశరథ మహారాజు మరునాడే తామంతా కూడా మిథులకు బయలుదేరి అని నిర్ణయించుకుంటారు. మర్నాడు ఉదయం రాజ పురోహితుడు ముందు నడవగా దశరథ మహారాజు తన సైన్యంతో పాటు ఆ మిథిలా నగరంలోకి పోవడము, మిథిలా నగరి పొలిమేరలోకి రాగానే ఎదుర్కోవడం జరుగుతుంటాయి కదా వివాహ వేడుకలకు. సో వాళ్ళు 4 రోజులు ప్రయాణిస్తారట, దశరథ మహారాజు, పురోహితులు, వీళ్ళంతా కూడా. చూడండి ఇక్కడ సంఘటనలో అక్కడ జరిగినటువంటి సంఘటన తర్వాత శ్రీరామచంద్రుడు ఈ తత్వంలో మనం నేర్చుకోవలసినటువంటిది. సో అక్కడి నుంచి వాళ్ళు ఆ కుమార్తె యొక్క, అంటే ఆ కన్య యొక్క తండ్రి శ్రీరామచంద్రుడు తండ్రికి కబురు పంపడము, ఆయన అనుమతి వచ్చి రావడము, వాళ్ళంతా బయలుదేరి రావడం, ఇవన్నీ కూడా సంఘటనలు. సో ఇక ఎప్పుడైతే ఆయన అక్కడికి వచ్చాడో, ఆ మిథిలా నగరి పొలిమేరలలోకి రాగానే హరే కృష్ణ ప్రభు, వినిపిస్తుందా? డిస్టర్బెన్స్ అయినట్టు అనిపించింది. సరే, హరే కృష్ణ. సో ఎప్పుడైతే 4 రోజులు ప్రయాణించిన పిదప మరి ఆ దశరథ మహారాజు అందరితో పాటు, పురోహితులు, సైన్యం, వీళ్ళందరితో పాటు పొలిమేరలలోకి చేరుకోగానే ఆయన యొక్క రాకను గమనించినటువంటి
జనక మహారాజు సో ఆ దశరథ మహారాజును కలుసుకోవడానికి ఎదురేగి ఆ రాజోచితమైన స్వాగత మర్యాదలు చేశారు అని చెప్తారు. అనంతరం దశరథ మహారాజు తన పుత్రులను కలుసుకోవడము, వివాహానికి సంబంధించినటువంటి ప్రాథమిక కార్యక్రమాలను మర్నాడు చేసి ఒక శుభముహూర్తాన్ని నిశ్చయించుకోవడం జరుగుతూ ఉంటుంది. సో ఇక్కడ ఏంటంటే మనకి వివాహ సందర్భాల్లో చాలా ఆచారాలు ఇవన్నీ కూడా ఇప్పుడు ఇవన్నీ చాలా మారిపోయినాయి. కానీ ఎంత అద్భుతంగా రామాయణంలో వివరించబడిందంటే మన జీవన విధానాలలో జరిగేటువంటివి ఏం చెప్తారంటే, మరుసటి రోజు ఉదయం అందరూ సమావేశం కాగా వైవాహిక కార్యక్రమాలను ప్రారంభించే ముందు దశరథ మహారాజు తన వంశ చరిత్రను వశిష్ఠుని ముఖత వినవలసిందిగా జనక మహారాజును అభ్యర్థిస్తాడు. అంటే అందుకనే చెప్తారు, వివాహాలు చేసుకున్నట్టుండి అటు 7 తరాలు ఇటు 7 తరాలు చూస్తారు, ఇవి చెప్తుంటారు కదా. సో ఇక్కడ ఆ జనక మహారాజుని అభ్యర్థిస్తాడట దశరథ మహారాజు, మా చరిత్ర గురించి చూడమని చెప్పేసి. అదైపోయిన తర్వాత జనక మహారాజు కూడా దశరథుడితో ఆయన వాళ్ళ గురించి చెప్పడం జరుగుతుంది. ఈ విధంగా వివాహ కళ్యాణ మహోత్సవం ఎంతో అద్భుతంగా జరిగేటువంటి సంఘటనలుగా కళ్యాణాలు ఉండేటువంటివి. సో మరి ఇక్కడ ఉన్నటువంటి రాజపురోహితులు వాళ్ళంతా కూడా ఇరు కుటుంబాల యొక్క చరిత్రలను పరిచయాలు చేసుకోవడము, సంఘటనలు చాలా అద్భుతంగా చెప్పుకోవడం జరుగుతూ ఉంటుంది. ఆ వర్ణనలన్నీ కూడా అవి మనం డీటెయిల్గా మీరు చదువుకునేటప్పుడు చూడవచ్చు. ఎంతో అద్భుతంగా వర్ణనలు ఉంటాయి కుటుంబాల సాంప్రదాయాల గురించి. సో ఇక అందరి చరిత్రలను మీదట వశిష్ఠుడు సీతను ఊర్మిళను రామలక్ష్మణులకు కన్యాదానం చేయవలసిందని లాంఛన విధంగా వాళ్ళు అడగడం జరుగుతుందో, వివాహక ముందు సాధారణంగా క్షత్రియుల్లో ఉపనయ కర్మలు జరిపించడం అవన్నీ కూడా జరగడం జరుగుతుంది. ఆ తర్వాత విజయనాయకమైనటువంటి శుభముహూర్తంలో వశిష్ఠుడు జనక మహారాజును సమీపించి, ఓ రాజా, కన్యాదాత కోసం ఆ కోశలాధిపతి అతని 4 కుమారులు, అంటే ఇక్కడ యాక్చువల్గా మిగతా ఇద్దరు కూడా భరత శత్రుఘ్నులు కూడా వాళ్ళు కూడా అక్కడికి వస్తారు. ఆ భరత శత్రుఘ్నులు కూడా వివాహం అంటే ఆయన సహోదరుడి యొక్క కుమార్తెలతో వివాహాన్ని నిర్ణయించడం జరుగుతుంది. అందరికీ కూడా అప్పుడే ఇక్కడ ఎందుకంటే జనకుడు తమ్ముడైనటువంటి కుశధ్వజుని యొక్క 2 కుమార్తెలను భరత శత్రుఘ్నులు కూడా కన్యాదానం చేయవలసిందిగా వశిష్ఠుడు అభ్యర్థించడము, అందుకు జనకుడు సమ్మతించడము. సో ఇక 4 కుమారులకు ఒకేసారిగా వివాహము జరిపించేటువంటి జరుగుతూ ఉన్నారు. శుభ వివాహ యజ్ఞం ఇప్పుడే తన 4 పుత్రుల వెంట యజ్ఞశాలలోనికి నడవడము, ఆ వశిష్ఠముని యజ్ఞ వేదికను గంధ పుష్పాలతో పూల కుండీలతోనూ అలంకరించి పన్నీటి పాత్రలు, నవధాన్యాలు, సాంబ్రాణి, హరిద్ర అంటే పసుపు, కుంభాలు తదితర మంగళ ద్రవ్యాలతో వేదికను సిద్ధం చేయడం జరుగుతుంది. అంతగా వశిష్ఠుడు యజ్ఞ జ్వాల వెలిగించడము, ఆహుతులు సమర్పించడం మొదలు పెట్టడము. అంతటా జనకుడు సీతను వెంట పెట్టుకుని యజ్ఞశాలలోనికి ప్రవేశించి రాముని పక్కనే ఆమెను ఆసీనురాలను చేయడము. జనకుడు గద్గద స్వరంతో, ఓ రాజకుమార శ్రేష్ఠ, ఈమె నా కుమార్తె సీత, నీ ఆజీవన సహచారిగా దయచేసి ఈమె చేతిని స్వీకరించు,
ఈమె సకల సద్విన్ను విన్నట్టి ఉండే విధంగా ఆమె నిరంతరము నీకు అంకితమై నిలుస్తుంది అని చెప్పడం జరుగుతుంది. ఇక్కడ రామాయణం బాలకాండలో ఒక శ్లోకం మనకి చెప్పబడుతూ ఉంటుంది. ఆ ఏంది, ఇయం సీతా మమ సుతా సహధర్మచరిణీ తవ ప్రతీచ్చ శైనాం భద్రం తే పాణిం గృహణీష్వ నా పాణినా. సో సహధర్మచారిని, నీతో కలిసి ధర్మాన్ని ఆచరించేది అని చెప్తుంటారు. పాణిగ్రహణం అంటే దివ్య బంధము అనేటువంటిది మనకి ఇక్కడ అర్థంగా ఉన్నటువంటిది. సో అలాగే మనకి ఈ వైష్ణవ తత్వంలో సీత అంటే మన ఆచార్యుల యొక్క వ్యాఖ్యానంలో చెప్తూ ఉంటారు, ఈ అచింత్య భేద తత్వ ప్రకారంగా సీతామాత భగవద్భక్తి ఆహ్లాదిని, ఆ భగవంతుని యొక్క ఆహ్లాదిని శక్తిగా చెప్తుంటారు. రామ ఆయన శక్తిమాన్ పరమాత్ముడు. సో మరి ఎప్పుడు కూడా శక్తి శక్తిమాన్ అన్యోన్యం విడిపోయేటువంటిది ఉండదు. సో మరి వాస్తవానికి బయటకు మనకు ఇది సాధారణ వివాహం లాగా కనిపించినప్పటికీ ఇది నిత్య సంబంధమైనటువంటి ప్రదర్శనగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి జనకుడు సీతను శ్రీరామచంద్రుడికి కన్యాదానం చేయడము. సో పాణిగ్రహణం ఇక్కడ చెప్తూ ఉన్నటువంటి అంటే పాణిగ్రహణం అంటే దివ్యమైనటువంటి బంధము. అలాగే సహధర్మచారిని ఈ శ్లోకంలో 2 పదాల గురించి ముఖ్యంగా ప్రస్తావిస్తూ ఉంటారు. అవే పాణిగ్రహణం మరియు సహధర్మచారిని అనేటువంటి అంశాలు. సో మరి ఇక్కడ పడుతూ ఉన్నటువంటి ఆ ఆహ్లాదిని శక్తి రాధ, ఆమె సీత రూపిణిగా మనకి చెప్తూ ఉంటారు. మరి ఏంటి సీత? ఆనందాన్ని ప్రసాదించేటువంటి శక్తి. ఎందుకంటే మనకి చైతన్య అమృతంలో కూడా ఈ ప్రస్తావన వస్తూ ఉంటుంది. చిన్మయ రస ప్రభావితాభిహి అంటూ చెప్పబడేటువంటిది. ఆనందమయుడు, కానీ భక్తి ద్వారా ఆనందము వ్యక్తం అవుతూ ఉంటుంది. సో కనుకనే మరి ఆరాధన శక్తి, ఆ భక్తి తత్వము. అందుకే మనకి వైష్ణవ సాంప్రదాయాల్లో ఆ భగవంతుని యొక్క కరుణ లేనిది మనకి ఆయన యొక్క అనుగ్రహం, భగవంతుని యొక్క అనుగ్రహం లభించదు అని చెప్పు. ఎందుకంటే వాళ్ళ కూడా ఇద్దరు విడదీయలేనటువంటి సంబంధము. సో మరి ఇక్కడ ఆ వివాహ సంబంధము అనేటువంటిది ఏంటంటే భక్తి యోగం యొక్క పరమార్థంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినట్లుగా సమోహం సర్వభూతేషు, భగవంతుడు అందరికీ కూడా సమానమే. మరి దాన్ని మనం ఆ భగవంతుణ్ణి చేరుకోవాలంటే ఆయన భక్తి ఉన్నటువంటి వాళ్ళకే ఆయనకు ప్రత్యేకమైనటువంటి సంబంధం ఉంటుంది. అందరితో సమానమే, ఎవరి ఎడా పక్షపాత ధోరణి ఉండనప్పటికీ కూడాను భక్తి భావనలో ఉన్నటువంటి వారిపైన ఆయనకు ప్రత్యేకమైనటువంటి సంబంధం ఏర్పడుతుంది. సో ఇక్కడ ఈ వివాహ బంధం కూడా భక్తి యోగం యొక్క పరమార్థంగా చెప్తూ ఉంటుంటారు. సో కనుకనే ఈ సీతారాముల కళ్యాణం ఏదైతే ఉందో అది భక్తి ద్వారా జీవాత్మ పరమాత్మలో ఐక్యము అని చెప్తూ ఉంటుంటారు. అంటే వీళ్ళిద్దరూ కూడా ఒకళ్ళొకళ్ళు అన్యోన్యంగా కలిసిపోయేటువంటి, అంటే ఈ భక్తి అనేటువంటి సీత అనేటువంటి జీవాత్మ అని మనం తీసుకున్నట్లయితే, సో ఆ పరమాత్మలో ఐక్యమయ్యేటువంటి భావనగా మనకి ఎంతో గొప్ప వివాహ సంబంధం, ఎంతో గొప్పమైనటువంటి విలువ ఉన్నటువంటిది. కానీ ఇప్పుడున్నటువంటి పరిస్థితులలో చూస్తూ ఉన్నటువంటి సంబంధాలు ఎలా ఉన్నవి ఏంటి అనేటువంటిది ఏంటంటే సరైనటువంటి అవగాహన లేక, సరైనటువంటి ప్రామాణిక గ్రంథాలను రామాయణము, భారతము, భాగవతం వంటి వాటిని అధ్యయనం చేయక వివాహ సంబంధాలే ఒక ఇది లేకుండా చేస్తూ ఉన్నటువంటి పరిస్థితులు చూస్తూ ఉన్నాం.
సో ఇక్కడ మనకు వైష్ణవ సాంప్రదాయాల ప్రకారంగాను మానస నాట్ ఓన్లీ వైష్ణవ్ భక్తి భావనలో ఉన్నటువంటి ఈ సీతారాముల కళ్యాణము అనేటువంటిది మనకు ఒక భక్తి భావత్వాన్ని సో భక్తి ద్వారా అంటే పరమాత్మలో ఐక్యమయ్యేటువంటి భావనగా చెప్తూ ఉంటారు. ఎందుకంటే ఇక్కడ ఈ వివాహ వేడుక సాధారణంగా మనకి మంత్రాలు బ్రాహ్మణులు ఉచ్చరించేటప్పుడు లక్ష్మీనారాయణ తత్వం చెప్తూ ఉంటుంటారు. ఈ లక్ష్మి ఆ రాముడు నారాయణుడు. చెప్పబడుతున్నటువంటి మరొక సంఘటన మనం తీసుకున్నట్లయితే శ్రీమద్ భాగవతంలో చెప్పబడుతుంది, శ్రియపతిం యజ్ఞపతిం జగత్పతిం అని చెప్పబడుతుంది. శ్రియపతిం యజ్ఞపతిం జగత్పతిం. లక్ష్మీదేవి ఎల్లప్పుడూ శ్రియపతిం లక్ష్మీదేవి, యజ్ఞపతిం జగత్పతి. ఆ లక్ష్మీదేవి ఎల్లప్పుడూ కూడా నారాయణుడి యొక్క సేవలో నిమగ్నమై ఉంటుంది. ఇదే సహధర్మచరణం యొక్క పరమార్థము అని చెప్తూ ఉంటారు. సో అందుకే వివాహ వేడుక సందర్భంలో మనకి ఆ బ్రాహ్మణులు మంత్రాల యొక్క వేద మంత్రాల యొక్క అర్థాన్ని కూడా తెలియచేస్తూ శ్రియ పతిం యజ్ఞపతి ఉంటుంది. ఇదే ఆ సహధర్మచరణం. ఇంతకుముందు ఏదైతే జనక మహారాజు, ఇది సాధారణంగా ప్రతి కన్య యొక్క తండ్రి తన కాబోయేటువంటి అంటే ఆ కన్యకు కాబోయేటువంటి భర్తకు చేసేటువంటి ఇది విషయంలో. సో ఇక్కడ జనకుడు శ్రీరామచంద్రుడితో రాకుమారుడు కనుక ఓ రాజకుమార శ్రేష్ఠ, ఎందుకంటే మరి ఆయన ఆ విధంగా అవతరించి ఆడ ఉన్నటువంటి ఆ పరిస్థితిలో అక్కడ. సో ఎందుకంటే అంతకుముందు ఎంతో మంది రాజకుమారులు ఏం చేసి ధనసు ఇవి లేవు కాబట్టి అక్కడ ఆయన సంబోధిస్తున్నాడు రాజకుమార శ్రేష్ఠ అని. ఈమె నా కుమార్తె సీత. ఇప్పుడు వరకు తదుపరి ఏమవుతుంది, నీ ఆజీవన సహచరిగా దయచేసి ఈమెను స్వీకరించండి. ఈమె సకల సద్గుణాల నిధి వంటిది. నీ నీడ నిన్ను వెన్నంటి ఉండే విధంగా ఈమె నిరంతరము నీకు అంకితమై నిలుస్తుంది అని చెప్పడము. సో ఇదే విషయాన్ని మనకు అరణ్యకాండలో ఆమె ఆయనతో పాటు అరణ్యానికి వెళ్ళడం భార్యగా అనేటువంటి సంఘటన మనం చూస్తూ ఉంటాం. అలాగే ఇంకా ఈ వైష్ణవ తత్వంలో వివాహం బంధం అంటే ఆచార్యుల దృష్టిలో వివాహం గురించి చూసినట్లయితే ముఖ్యంగా ఈ వైష్ణవ సాంప్రదాయం ప్రకారంగా భౌతిక వివాహం అనేటువంటిది తాత్కాలికం, సీతారాముల కళ్యాణము నిత్యము ఆధ్యాత్మికమైనటువంటిది. సో దీనికి శ్రీల ప్రభుపాదులు వారు కూడా వివరణలో చెప్తున్నటువంటి కొన్ని అంశాలను చెప్తారు మనకి ఆచార్యులు. భక్తి లేకుండా సంబంధము శూన్యము, భక్తితో సంబంధము దివ్యము. సో ఇది సీతారాముల యొక్క విషయంలో సీతారాముని వియోగంలోను అలాగే రాముడు సీత వియోగంలోను పొందినటువంటి శూన్య భావము మనకి రామాయణంలో తెలుస్తూ ఉంటుంది. సో ఈ సంఘటనలను మన జీవన విధానానికి అన్వయించుకున్నట్లయితే, మన మానవ జీవన విధానాలకు అన్వయిస్తే సాధారణంగా వైష్ణవ తత్వంలో చెప్తుంటారు భార్యాభర్తలు కలిసి భక్తి చేయాలి, అహంకారానికి విరామం ఇవ్వాలి. అంటే శివధనుచును విరిచినట్లు మన అహంకారాన్ని వదిలివేసి శరణాగతి కావాలి. ఎందుకంటే సీతాదేవి లాగా సంపూర్ణంగా తనను తాను సమర్పించుకునేటువంటి విషయం. సో ఇక్కడ మనకి ఈ సీతారాముల కళ్యాణంలో సీత భక్తి, రాముడు భగవంతుడు, కళ్యాణము భక్తి భగవంతుల ఐక్యము అనేటువంటిదిగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఎప్పుడైతే జనక మహారాజు అంటాడు, ఈమె సకల సద్గుణాల నిధి వంటిది, నీ నీడ నిన్ను వెన్నంటి ఉండే విధంగానే ఈమె నిరంతరము నీకు అంకితమై నిలుస్తుంది అని చెప్పడము. సో అక్కడ అందరూ ఉన్నటువంటి సంఘటన కాబట్టి అంతటా గంధర్వులు గానం చేస్తుండడము, అప్సరసులు ఆనందంతో నాట్యం చేయడము, స్వర్గం నుండి పుష్పవర్షము కురుస్తుండగా
దేవదుందువులు నినదిస్తుండగా జనక మహారాజు భాగ్యదేవత అయిన సీత యొక్క చేతిని పరమాత్ముడైన రాముని చేతిలో కలపాడు. ఆ పైన జనక మహారాజు ఊర్మిళ చేతిని లక్ష్మణుని చేతిలోను, మాండవి చేతిని భరతుని చేతిలోను, శృతకీర్తి చేతిని శత్రుఘ్నుని చేతితోనూ కలపడము. అంతటా ఆ నలుగురు సోదరులు నూతన వధువులైన తమ భార్యల చేతులను పట్టుకుని యజ్ఞ జ్వాల చుట్టూ ముమ్మారు ప్రదక్షిణం చేశారు. తదుపరి వారు జనక మహారాజు చుట్టూ మహర్షుల చుట్టూ ప్రదక్షిణలు చేశారు అంటూ వివాహ సంఘటనము శ్రీరామచంద్రుల కళ్యాణం, శ్రీరామచంద్రుడు సీతారాముల కళ్యాణం జరిగినటువంటి సంఘటనగా మనకి చెప్తుంటారు. ఇక్కడ ఇంకా వర్ణిస్తూ, లావణ్య సద్గుణాలు మూర్తీభవించిన సీతను పొందిన రాముడు అపరిమితమైనటువంటి సంతృప్తిని, సంతోషాన్ని పొందాడు అని చెప్తారు. ఏంటి? భక్తి తత్వం. మరి భక్తి తనలో ప్రవేశించగానే భగవంతుడు ఎంతో ఆనందాన్ని పొందుతాడు భక్తుని యొక్క భక్తికి. సో ఇక్కడ ఆ లావణ్య సద్గుణాలు మూర్తీభవించిన సీత ఎవరు? భక్తి. ఇక్కడ సీతామాతని మనకి భక్తితో కంపేర్ చేస్తున్నటువంటి అహల్య శక్తి ఆ భగవంతుని యొక్క. సో ఎప్పుడైతే ఆ సీతను పొందినటువంటి శ్రీరాముడు అపరిమితమైనటువంటి హృదయేశ్వరుడు, సద్వర్తన, ధైర్య సాహసాలు, మేధస్సు, అందచందాలకు ప్రతీక అయిన ప్రియత రాముణ్ణి సాధించుకున్న సీత అపూర్వమైన ఆనందాన్ని అనుభవిస్తుంది. అంతే కదా, భక్తుడు ఎప్పుడైతే ఆ భగవంతుని యొక్క కరుణ తనకు లభిస్తుందో ఆ భక్తుడు ఆనందపడుతూ ఉంటాడు. భక్తిలో ఆనందాన్ని రమిస్తూ ఉంటారు. భగవద్గీతలో చెప్తుంటారు కదా. సో ఆ విధమైనటువంటి ఆనందాన్ని, శాశ్వతమైనటువంటి ఆనందాన్ని రమించటం జరుగుతూ ఉంటుంది. రూపం, సౌందర్యం, వర్తన, యశస్సు, ప్రవృత్తి వంటి దివ్య లక్షణాలన్నింటిలోనూ సీతారాములు సమానులే. ఎందుకంటే ఇలాగూ శక్తిమాన్ నుంచి విడదీయలేని రెండు శక్తిమాన్ సమానులుగానే ఉండేటువంటిది. శక్తి లేకుండా శక్తిమాన్ ఉండడు, శక్తిమాన్ లేకపోతే శక్తి లేదు. సో పరస్పరం హృదయాలను అంకితం చేసుకున్న సీతారాములు సో లక్ష్మీదేవితో కూడి ఉన్న విష్ణువు మాదిరిగా అద్భుతంగా ప్రకాశించారు అంటూ ఆ సంఘటనలో చెప్తున్నారు. వైభవోతంగా జరిపే వివాహ మహోత్సవం అంటే ఈనాటికి ప్రపంచం అంటే ధర్మబద్ధంగా నడుచుకోవడం ద్వారా స్త్రీ పురుషులు తమ వైవాహిక జీవితాన్ని విజయవంతంగా ఎలా అనుభవించవచ్చునో పరమాత్ముడైన శ్రీరాముడే స్వయంగా ఆచరించి చూపాడు. ఎందుకంటే మానవులు ఏ విధంగా ఉండాలి అనే ఆయన గురించి సకల గుణాల సుగుణాభిరాముడు కదా. సో అన్నీ కూడా మానవాళికి మార్గదర్శకమైనటువంటి అంశాలే. సో అందుకే చెప్తుంటారు దీనిలో మనకి ఆచార్యులు అలాగే చెప్తుంటారు, మానవులైన వారు పిల్లులు, కుక్కల మాదిరిగా లైంగిక వాంఛలతో సంగమించరాదు. ఎందుకంటే ఆ పశు విధానము, భయము, బాధలను, పునర్జన్మ మిళితమై ఉంటేవి. సో కనుక మరి నాగరికతమైనటువంటి ధార్మిక సూత్రాలకు అనుగుణంగా కృష్ణ చైతన్య లక్ష్య సాధనకు ఆ వైవాహిక జీవితాన్ని కొనసాగించాలి, ప్రారంభించాలి అని చెప్తూ ఉంటుంటారు. సో మరి ఈ సనాతన దంపతులైనటువంటి సీతారాములు పరస్పరము విడదీయరాని భార్యాభర్తలు. అందుకే ఇక్కడ మనకి చెప్తూ ఉంటారు ఆచార్యులు, కొంతమంది ఏం చేస్తారంటే భౌతికులు ఆ రాముడు లేకుండా భాగ్యదేవత అయినటువంటి లక్ష్మిని ఇచ్చేస్తూ ఉంటారు. అది అలా చేసేటువంటి వాళ్ళు మృత్యు అయినటువంటి దుర్గామాతను ఆహ్వానించినట్లే అని చెప్తూ ఉంటుంటారు. సో కాబట్టి భక్తి భావనతో భగవంతుణ్ణి ఆశ్రయించి ఆమెను ఆశ్రయిస్తే అన్నీ ఆటోమేటిక్గా వస్తాయి. అందుకే భగవద్గీతలో చెప్తారు, నా భక్తుడికి భక్తి భావనలో నన్ను ఆచరించేటువంటి వాడు, నా భక్తుడికి
వేదాల్లో చేసిన వేదాధ్యయనం చేసినవి, యజ్ఞయాగాదులు చేసినవి, వివిధ రకాల అన్నింటినీ ఫలితాలు లేకపోవడం అంటూ ఉండదు, అన్నీ ఉంటాయి. వీటన్నింటినీ మించి మరణాలకు అతీతమైనటువంటి ధామం, శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవిస్తాడు. ఇది భక్తులకు మాత్రమే వచ్చేటువంటిది, ఆ భగవంతుడు మాత్రమే ఇవ్వగలిగేటువంటిది, వేరెవడూ కూడా ఇవ్వలేనటువంటిది. సో ఆ విధంగా సీతారాముల కళ్యాణం ఆ మిథిలా నగరంలో జరగడం, ఆ వేడుకలన్నీ కూడా ముగిసిన పిదప ఆ పెండ్లి బృందం వారు రాత్రికి అక్కడే విశ్రమించి మరునాటి ఉదయమే విశ్వామిత్రుడు మిథిల నుంచి హిమాలయాలకు వెళ్ళిపోవడము, తరువాత అదే రోజున జనక మహారాజు భారీగా, ఇక్కడ చెప్తారు, ఇక్కడ రామాయణంలో ఉంది, భారీగా కట్న కానుకలను స్వీకరించిన మీదట దశరథ మహారాజు తన 4 కుమారులతోనూ వారి భార్యలతోనూ కలిసి బయలుదేరాడు. అయోధ్యకు తిరిగి రావడము జరిగి సుఖమయమైనటువంటి విధానం చూడడము, అది నిన్నటి బాలకాండలో ముగింపుగా మనం చెప్పుకున్నటువంటి సంఘటనే. సో ఆ ఈ పవిత్ర శ్రీరామ నవమి సందర్భంగా మరి ఆ సీతారాముల కళ్యాణ గంటం గురించి వాల్మీకి రామాయణంలో ఉన్నటువంటి అంశాన్ని మనము శ్రవణం చేసుకున్నటువంటిది. సో మన హృదయాలలో ఆ సీతారాముల యొక్క దివ్య కళ్యాణం అందరికీ జరగాలని కోరుకుంటూ ఉన్నాం. సో ఎలాగైతే ఆ కళ్యాణం జరుగుతూ ఉన్నటువంటి సందర్భంలో స్వర్గం నుండి, ఆకాశం నుండి పుష్పవర్షాలు కురిశాయి అని చెప్తారే, సో ఇప్పుడు కూడా మనకి ఆ భద్రాచలంలో శ్రీరాముల కళ్యాణం జరుగుతూ ఉంటే మధ్యాహ్నం టైంలో వర్షం పడుతూ ఉంటుంది, ఎక్కడో మన దగ్గర చూస్తూ ఉంటుంటాం. ఈ రోజు కూడా మీరు గమనించవచ్చు, పడుతూ ఉంటుంది వర్షం. సో అది దేవతలు ఇప్పటికీ కూడా ఇంకా ఆనందిస్తూ సీతారాముల కళ్యాణం మనకి అయోధ్య, మనకు ముఖ్యంగా మనకి ఇక్కడ భద్రాచలంలో జరిగేటువంటి ఆ కళ్యాణానికి దేవతలు కూడా హర్షిస్తారు అనేటువంటి సంఘటన వర్షాలు కురవడం ద్వారా, మనం వర్షపు జల్లులు పడటం ద్వారా మనము తెలుసుకోవచ్చు. హరే కృష్ణ. అందరికీ కూడా సో నవమి శుభాకాంక్షలు. ఆ సీతారాముల యొక్క దివ్య ఆశీస్సులు, ఆ కళ్యాణ వైభోగం అందరికీ కూడా శుభాన్ని చేకూర్చాలని ఆ సీతారాములు, ఆది దంపతులైనటువంటి లక్ష్మీనారాయణులైనటువంటి సీతారాములను వేడుకుంటూ స్వస్తి. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే సీతారాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. మామూలుగా కళ్యాణం అవగానే పడుతుంది ప్రభు, ఇప్పుడు ఆనవాయితీ అంతే. కళ్యాణం అవగానే వర్షం నిన్న పడింది వర్షం ప్రభుజీ, పడుతుంది. ఇక్కడ నిన్న ఇక్కడే అది ఒక శుభసూచకం. ఒకసారి గట్టిగా పడుతుంది, ఒకసారి మామూలుగా మీరు చెప్పినట్టు జల్లు అయితే తప్పకుండా చినుకులు పడతాయంటారు, పూల జల్లు అని. అదే అక్షింతలు ఆయనకి. మనకు కూడా దేవతలు, మన అక్కడ నుంచున్నాం, మనకు కూడా దేవతలు మనమే. హరే కృష్ణ. బాలసరస్వతి మాతాజీ హ్యాండ్ రైట్ చేశారు, అడగండి మాతాజీ. హరే కృష్ణ. భద్రాచలం తీసుకుపోయి మాకు కళ్యాణం చూపించారు ప్రభుజీ. హరే మాతాజీ కొంచెంగా చెప్పాను, బట్ అంతకంటే అద్భుతమైనటువంటి వాళ్ళు ఇంకా తెలిసి మన వాళ్ళు ఉన్నారు, ఇవన్నీ చెప్పగలిగే వాళ్ళు. కాకపోతే నాకు అవకాశం లభించింది, ఈరోజు నేను దీన్ని ఉపయోగించుకున్నాను. మీరు నిన్న మాతాజీ అన్నట్లుగా అవకాశం. మేము కూడా అదృష్టవంతులు ప్రభుజీ. ధన్యవాదాలు. చెప్పలేకపోయినా నెక్స్ట్ అయోధ్య కాండ స్టార్ట్ చేయాలి. హరే కృష్ణ. చూద్దాం. ఇప్పుడు ఒక చిన్న హరే కృష్ణ అనుమానం, జనకుడి యొక్క రాజ్యానికి విదేహ అని పేరు రావడానికి ఒకవేళ దేహ సంబంధమైన వాంఛలు, కోరికలు, దృష్టి అటువంటివి లేకుండా కేవలం ఆత్మ సంబంధమైన విద్యలోను దృష్టిలోనే ఉంటాడు ఆయన అనే దీనిలోనే విదేహ అని పేరు వచ్చిందా ఆ నగరానికి కూడా? అంటే ఆ ప్రజలందరినీ కూడా ఆ రాజు అలా పాలించాడు అని. లోనే వాళ్ళంతా కూడా దేవతా సంబంధమైనటువంటి విషయాలే, దేవతలే అక్కడికి ఆయన చేస్తున్నటువంటి యజ్ఞాలు కూడా వచ్చినటువంటి సందర్భము. అంతకుముందు ఆ ధనస్సుకు పూర్వజన్మ సుకృతంగా ఎంతో మహోన్నతమైనటువంటి
ఘటాలుగా ఉన్నట్టు వాళ్ళిద్దరు చరిత్రలు కూడా చాలా ఎక్కువగా, అంటే ఇంకా వివరణ చాలా ఎక్కువగా ఉన్నాయి కొన్నిట్లలో. అదే అంటే సో ఇప్పుడు దీంట్లో మిథిలా మనకు ఇందులో కూడా కొంచెం కానీ తక్కువగానే విదేహ ఉంది. కూడా చెప్తారు కదా, ఏకంగా విదేహ వైదేహి అని ఎక్కువగా వాడతారు. సీతాదేవిని వైదేహి అని అంటే విదేహ రాజు కూతురు విదేహ. విదేహ అంటే మరి అర్థం అదే కదా. ఎస్ మాతాజీ. తర్వాత ఇంకొక సందేహం, అది ఈ కథకనే కాదు, విష్ణు భక్తి దీనికోసం. ఇప్పుడు 3 అవతారాలలో జయ విజయులు శత్రువులుగా ఉండడంలో ఆ తన యొక్క ద్వారపాలకులు వాళ్ళ యొక్క విద్యుక్త ధర్మాన్ని నిర్వర్తించారు, విధివశాత్తు కాలవశాత్తు ఈ శాపం పొందవలసి వచ్చింది అని ఉద్దేశంతో ఆయన కరుణా రూపంలో ఒక్కొక్క అవతారంలోనూ కూడా వారి ఇంట జన్మించడం గాని లేకపోతే వారి ఇంటికి చేరడం గాని ఏదైనా, అంటే ఇప్పుడు హిరణ్యకశిపుడికి ప్రహ్లాదుడు అంటే విష్ణు భక్తుడు, ఇప్పుడు శిశుపాల దంత భక్తులకి రుక్మిణీదేవితోటి శిశుపాలుడికి నిర్ణయం చేస్తారు ముందు. అలాగే రావణ కుంభకర్ణులకి రావణాసురుడు సీతాదేవిని ఎత్తుకుని వెళ్ళిపోతాడు, అపహరిస్తాడు. అంటే లక్ష్మీదేవి కొంతకాలం అంటే ఇవన్నీ కూడా భగవంతుడు తన భక్తుల మీద ఆ అవతారాల్లో కూడా కరుణ ఆ రకంగా చూపించారు అని అనుకోవచ్చా? కరుణ చూపించారు అనేటువంటిది ఒకటి మాతాజీ. ఇంకొకటి ఏంటంటే మీరు అన్నట్లుగా ఇక్కడ వచ్చినటువంటి సందర్భంలో మనం ఆల్రెడీ చెప్పుకున్నటువంటిది ఏంటంటే, రాముడు అంటే భగవంతుడు లేకుండా శక్తిని మనము ఆహ్వానించినట్లయితే, అంటే ఇప్పుడు భాగ్యలక్ష్మి సీతామాతను ఈయన ఎవరు రావణుడు తీసుకొచ్చుకున్నాడు అంటే దుర్గామాత అంటే మృత్యువుని ఆహ్వానపరిచాడు. అందుకనే ఆ విధంగా మృత్యు బారిన పడినటువంటి సంఘటనగా కూడా మనం అది చేసుకోవచ్చు. కాబట్టి ఎప్పుడు కూడా భగవంతుడితో సంబంధించినటువంటి ఐశ్వర్యాలు అంటే లక్ష్మి అంటే ఈ శక్తిని మనము చేయాలి తప్ప భగవత్ సంబంధం లేకుండా ఏది చేసిన ఏదైనా భగవంతుడు లేకుండా మనం ఏది చేసుకున్నా అది మనకి మృత్యు సమానం కాలక్రమంలో అనేటువంటిది ఒకటి చెప్తున్నటువంటి మాతాజీ ఇక్కడ దీంట్లో మీరన్న ఇది ఈ సంఘటనలో. హరే కృష్ణ ప్రభు. అంటే ఇక్కడ మళ్ళీ కుంభకర్ణుడికి మళ్ళీ దైవ జ్ఞానం అంతా ఉంది, రాముడు అవతార పురుషుడే అని. అందుకనే రావణాసురుడికి సలహా కూడా యుద్ధ రంగంలోకి వెళ్లే ముందర చెప్తాడు. అంటే నువ్వు నా ఆజ్ఞను పాటించకపోయేవంటే నా శత్రువుని ఇలా మెచ్చుకుంటావా, నా ఆజ్ఞను పాటించకపోతే నీ శిరస్సు ఖండిస్తా, అంటే నీ చేతిలో చనిపోవడం కంటే నీ ఆజ్ఞను పాటించి యుద్ధ రంగంలోకి వెళ్ళి రాముడి చేతిలో చనిపోవడమే నాకు కావలసింది అని చెప్పి వెళ్ళాడు అంటారంటే ఇక్కడ రావణాసురుడి అహం ఆ రాముడి యొక్క గొప్పతనాన్ని పోల్చుకోలేకపోయినా కుంభకర్ణుడు తను పోల్చుకోగలుగుతాడు అని అంటారు. కొంత అవగాహన ఉంటుంది అని చెప్తారు. అంటే ఒక్కొక్క దానిలో ఒక రకంగా చెప్పబడింది మాతాజీ, పర్వాలేదు అది. సో తర్వాత ఇక్కడ ముఖ్యంగా ఏంటంటే భగవంతుడు లేకుండా రావణుడు మీరు అన్నటువంటిది ఏంటంటే అదే ఇక్కడ రావణుడు అనేటువంటిది భగవంతుని ధిక్కారము తో ఉండేటువంటిది ఏదైనా మృత్యువుని చేసినట్లుగా ఒకటి ఆ అహంకారం ద్వారా అతడు సంహరించబడినటువంటి విషయాన్ని మనం దీంట్లో తెలుసుకోవాలి. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ప్రభు లైవ్ తీసేసాను కదా.